มันมีอยู่สิ่งหนึ่งที่อาตมาไปเห็นตอนไปบุญกฐิน หรือว่าไปฮ่วมกฐินนำเพิ่น แต่ละวัดบางวัดนี่ โอ้ย โรงทานนี่เป็นตาอ่อนซ้อน 30 40 โรง ไว้ถ้าแจกของให้คนเพื่อสร้างบุญบารมี แต่ว่าคนที่ไปรอรับนี่บ่เป็นระเบียบวินัย เพิ่นฮอดบ่คันได้แจกซ้ำ พากันกุลีกุจอไปยาดเอานั่นแหม เพื่ออยากได้หลายๆ ผู้ที่เฮ็ดโรงทานนี่เขาเสียใจเด้ เพราะว่าเขาตั้งใจมาแจกให้มันครบทุกคน อีกอย่างหนึ่ง ตอนพระสวดกฐินเรียบร้อยแล้ว พระบ่คันอุปโลกน์สิ่งของต่างๆ ที่เป็นของกฐิน บ่ว่าสิเป็นกล้วย เป็นบักพร้าว หรือว่าเป็นสิ่งของต่างๆ ที่อยู่ในหั้น ให้พรจบเนี่ย พากันกุลีกุจอไปยาดเอานี่แหม ของกู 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 อยู่หั้น ยาดกันปานบ่แม่นคน อาตมาก็อยากฝากบอกเด้อ สิ่งของต่างๆ อิหยังก็ซ่าง มันเป็นของสงฆ์ ถ้าเพิ่นบ่คันอุปโลกน์ เฮาอย่าฟ้าวไปเอา เดี๋ยวหมู่เจ้าสิเป็นเปรตบ่ฮู้โต ก็อยากฝากไว้ให้คิด ขอเจริญพร